안녕하세요. 오늘은 제가 이렇게 마인크래프트 레인보우런 한 번 더 갖고 왔는데요. 우선 레인보우런은 아니고요. 아까 전에 그거 했던 거 연속으로 하는 겁니다. 네, 우선은 1인칭으로 바꾸겠고요. 혀 꼬이는 점 양해 부탁드리고 타자 실수 양해 부탁드립니다. 우선 아까 한 분이 나가셨고요. 우선은 이번 영상은 되게 짧은 점 양해 부탁드립니다. 네, 우선은 요 맵은 제가 어디서 깔았는지는 기억이 안 나는데 되게 좋은 맵이고요. 이건 아마 2버전일 겁니다. 1버전은 이렇게 레인보우 하지 않았고 그냥 빨주노초만 있었고요. 나 뭐냐. 오늘은 한번 3분 안에 깨보도록 하겠습니다. 3분 배속을 안 한 거기 때문에 다시 한번 더 인사드려야겠네요. 안녕하세요. 이상한 게 떴다 앞에. 뚜뚜뚜뚜뚜뚜뚜뚜 뭐래다. 저 좀 미친 것 같습니다. 병맛인 것 같네요. 병맛주의보고요. 우선 저분이 스폰 포인트를 쓰시는 거 뵙고 확신하고요. 삐스 뭐야, 나 반장이야. 네, 우선은 저분은 그런 같은 나라가 아닌 것 같네요. 원래 이런 건 다 연도가 뛰는데 지금 이게 바뀌어가지고 되게 어려워요. 두 분 다 스폰 포인트를 쓰시고 계시고요. 2분 30초까지만 깨면 돼. 허이짜. 이거 도치님 대사지만 저도 모르게 습관이 돼버렸네요. 이번에 다른 길로 가볼게요. 여기 다른 길, 2가지 길이 있는데 이쪽 길이 더 불편한 점 양해 부탁드립니다. 근데 이거 이렇게 연속으로 뛰면 안 돼요. 네, 2분 안에 깨기는 미션 실패했고요. 다시 마무리 찍도록 하죠. 오늘은 미션으로 깨는 거였는데 아쉽게도 실패였고요. 역시 2분 안에 깨는 건 무리라 생각합니다. 다음에는 더 재밌는 영상으로 찾아뵙겠고요. 다음엔 더 재밌는 영상으로 찾아뵙겠고요. 네, 우선은 오늘도 이렇게 배경이 달라졌네요. 네, 아무튼 오늘은 제가 짧았지만 그래도 그런 영상을 찍었고요. 구독과 좋아요 눌러주시고 재밌게 보셨다면 저분 저 때리려 하는데 저 반장이라고 얘기하고 싶습니다. 네, 우선은 이렇게 저분 김재종님 누구시지? 네, 우선은 구독과 좋아요 눌러주시고요. 재밌게 보셨다면 댓글도 열심히 달아주시길 바랍니다. 그럼 여러분 안녕. 뿅.